마스크를 꽉 썼는데 왜 기침이 계속 나올까요? 미세먼지 때문이라고요? 아쉽지만 반쪽짜리 답이랍니다. 기침의 진짜 범인은 먼지가 아니라 공기입니다. 건조한 겨울 공기, 마스크 속 자극, 예민해진 기관지까지 KF94를 써도 기침이 나는 이유는 참 많기도 하죠. 그렇다면 마스크를 써도 계속되는 기침의 해결법은 무엇일까요? 간단합니다. 습도, 환기, 따뜻한 물. 어렵지 않죠? 기침. 보이는 것보다 숨겨진 원인이 많다는 걸 잊지 마세요.